އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މީ މުޙައްމަދު ރަޝީދު، ޝަވިޔަނި ކޮމަންޑޫ ސޭބޫގެ. މީ އަޅުގަނޑުގެ އުމުރަކީ މިހާރު 37 އަހަރު. ދެން މި ދުނިޔެއަށް އައިއިރުވެސް އަޅުގަނޑަކީ ހަމަ ލޮލުގެ ފެނުމުން މަޙްރޫމްވެފަވާ މީހެއް. ދެން އެހެންނަމަވެސް މި ހިނގާ އުޅެވުނު ދުވަސްކޮޅަކަށް ހިނގާ އުޅެވުނު ގާތްގަނޑަކަށް، މަންމަމެން ބުނާ ގޮތުން ވެއްޖެއްޔާ ހިނގުނީވެސް ދެރަކަށް ލަހުން. އެއީ ވަރަށް މަސައްކަތްތަކެއް ކޮށްގެން ހިނގުނީ. ގާތްގަނޑަކަށް ފަސްވަރަކަށް އަހަރު ކަމަށް ވަނީ ހިނގުނީ. މި ފައިގަ ދެން އޭރު ދެން ދިވެހި ބޭސް ތަކުރާނީ. ދެން ދިވެހި ބޭސް މި ކޮން އެކި ކަންތައްތަކެއް ކޮށްގެން އަނެއްހެން މި ރަށުން ބޭރަކަށް ނުވެއްދޭ، ރަށުގަ ދެވުނު ފަރުވާތަކެއް ދީގެން މި ދެން ހިނގުނީ. ގާތްގަނޑަކަށް ފަސްވަރަކަށް އަހަރު ތެރޭގަ ކަމަށް ވަނީ ހިނގުނީ. ދެން ހިނގިގެން ދެން ވަރަށް އާދަޔާ ހިލާފު ހަނދާންތަކެއް އެއީ. މިހާރު ނުހިނގޭތާ ވަރަށް ދުވަސް ވެއްޖެ. އެކަމަކުވެސް އަދިވެސް ހަމަ އެ ހަނދާންތައް ހަމަ އިއްޔެ ވީ ކަމެއް ފަދައިން ހަމަ ހިތުތެރޭގަ އެބަހުރި ހަމަ އިނގޭ. ދެން އަނެއް ހިނގުނު އިރު އަޅުގަނޑަކީ ހަމަ މި ރަށް ދެން މިހާރު ދެން އޭރު އޮތްވަރާ ބަލާ ވަރަށް ބޮޑަށް ވެސް ރަށް ބޮޑުވާނެ. އޭރު ހަމަ ކުޑަ ކުޑަ ރަށެއް. މިހާރު ވެސް ބޮޑު ރަށެއް ނޫން. އެކަމަކު އޭރު ވަރަށް ކުޑަވާނެ. އެއީ ގާތްގަނޑަކަށް ބުނާ ކަމަށް ވެއްޖިއްޔާ، މި އަޅުގަނޑު އުފަންވެފަ މިއިންނަނީ 1984ގަ. ދެން އޭގެ ފަހުން ދެން ގާތްގަނޑަކަށް ފަސްވަރަކަށް އަހަރު ތެރޭގަ މި ހިނގުނީ. ދެން އޭރުގަ ދެން ހިނގިގެން އަޅުގަނޑަކީ ހަމަ ކީކޭތަ ދަންނަވާނީ، ހަމަ މި ވަރަށް މިނިވަންކޮށް ހަމަ ރަށުތެރޭގަ ހަމަ ބޭނުން ތާކަށް ގޮސްލާ، ހަމަ ވަރަށް އުފާވެރިކޮށް އުޅުނު ކުއްޖެއް އަޅުގަނޑަކީ އިނގޭތޯ. ހަމަ ވަރަށް ވަރަށް އުފާވެރިކޮށް ހަމަ މި އެއްވެސް މި ދެން ކުޑައިރު ދެން ޅަފަތުގެ ދުވަސްވަރު ހަމަ އެއްވެސް ހިޔާލެއް ފިކުރެއް ހަމަ ނެތި ވަރަށް ވަރަށް އުފާވެރިކަމާ އެއްކޮށް ހަމަ މި އަމިއްލައަށް ހަމަ ހުރިހާ ކަމެއް ކޮށްލާގެން ހަމަ މި ހަމަ މަންމަމެން މި ކާއެތިކޮޅު އަޅާދިނީމަ ހަމަ ކާލާގެން ދެން ހަމަ ފެންވަރާލާގެން ދެން ހަމަ އުޅޭނީ ހަމަ. މަގުމަތީ ހަމަ ހިނގާލާފަ، ހިނގާފައެއް ވެސް ނޫން، އަސްލު ހަމަ ދުވެލާފަ އުޅޭނެ. ﷲ އިރާދަފުޅުން ހަމަ މި ވަރަށް ކުދި ކުދި އަނިޔާ ނުވެޔެކޭ ނޫން. އެކަމަކު ދުވަހަކުވެސް ހަނދާނެއް ނުވޭ ފާރެއްގަ އަތް ޖައްސާގެން ހިނގި ހަނދާނެއް. އިނގޭ، ފާރެއްގަ އަތް ޖައްސާގެން ހިނގި ހަނދާނެއް ނުވޭ. ހަމަ މަގުގެ މެދުން ހަމަ ހިނގާނެ. ދެން ބޮޑެތި މަގުތަކެއް ނޫން. އެކަމަކުވެސް ހަމަ މިހެން އަތް ދަމާލީމަ ދެ އަތެއް ނުވެސް ޖެހޭނެ ހަމަ ގައިމުވެސް. ހަމަ ގައިމުވެސް އަޅުގަނޑެއް ނުޖެހޭ. އެވަރު މަގުތަކެއް ދެން ހަމަ މި ހަމަ ހިނގާ ހަމަ ދުވެލާފަ އުޅޭނީ. ދުވެލާފަ އުޅޭނީ. ދެން މިހެން އުޅުން އިރުގަ ދެން ހަމަ މި ހުންނާނެ ހަމަ އާދަޔާ ހިލާފު ކަންތައް ތެރޭގަ ހަމަ ހުންނާނެ ގޭގަ އޭރު ކާފަމެން ގޭގަ އުޅޭނީ. އެ ގޭގަ އުޅުން އިރުގަ ހުންނާނެ، އެ ގޭގަ ހުންނާނެ ކުންނާރު ގަހެއް. ކުންނާރު ގަހަށް އަޅުގަނޑު އަރަން އިނގޭތަ ހަމަ، އަރަން ހަމަ ކުންނާރު ގަހަށް. ކުންނާރު ގަހަށް ވެސް އަރާފަ ހުންނާނެ ހަމަ. ދެން އޭގެ އިތުރުން ހަމަ ހުންނާނެ ގޭގެ މި ފުރާޅަށް ވެސް އަރާފަ. ބަދިގެ މައްޗަށް ވެސް އަރާފަ. އެކަމަކު ﷲގެ ރަޙްމަތްފުޅުން އެއްވެސް ކަހަލަ އެއިން ތަނަކަށް އަރާގެނެއް ނުވެޔޭ. އެކަމަކު މި އެހެން އުޅުމުން ތެރޭގަ ދިމާވި ނުރައްކާތެރި ދެ ހާލަތެއް އަސްލުގަ އިނގޭ. ދެ ހާލަތެއް ދިމާވި. އެއީ އެއްފަހަރު މި ދެން ނަސީބު ރަނގަޅުކަމުން ހަމަ އަލްޙަމްދުލިއްލާހް ހަމަ ސަލާމަތްވީ. މި ބޮޑު އަނިޔާއެއް ވާނެ ސަލާމަތް ނުވި ނަމަ ވާހަކަ އެގޮތަށް އިއްތިފާގުން ނަމަވެސް އެހެން ދިމާ ނުވި ނަމަ އެ އެންމެ ފުރަތަމަ މި ކުންނާރު ގަހަށް އަރާ އުޅެނިކޮށް ހަމަ. ކުންނާރު ގަހަށް އަރާ އުޅެ ދެން މި ގަހުގެ ކޮންމެސް މި ފީ އޮފިކޮޅެއްގެ ކަންނޭނގެ އެ ހިފުނީ. ކޮންމެ ގޮތެއް ވެސް އަޅުގަނޑަށް އެ ހިފުނު ހިސާބުން މި އެކަ އަތް މިހެން އަތްލައިގެން ހުރި ތަންކޮޅު ބިންދައިގެން ދިޔައީ. ގަހުގެ އޮފިކޮޅު ބިންދައިގެން ދިޔައީ. ބިންދައިގެން ދިޔައިމަ ދެން ކޮންމެވެސް އަޅުގަނޑު ތިރިއަށް ވެއްޓޭނެތާ. އެކަމަކު އިއްތިފާގުން ކަންތައްތައް މި ވީ ގޮތަކީ، ބައްޕަ ބޭރުން އައިސް ގެޔަށް ވަދެ ހަމަ އެ ގަހާ ހިސާބަށް ހަމަ އަރާ ހަމަ ވީ އަޅުގަނޑު ވެއްޓުނީ. ހަމަ ސީދާ ބައްޕަ އަތަށް. އަލްޙަމްދުލިއްލާހް، ދެން އެދުވަސް ވެސް އެގޮތަށް އެދިޔައީ. މި ވަރަށް އުފާވެރިކޮށް މިހެން އުޅުމުން ތެރޭގަ ދެން މި ވާގޮތަކީ މި ދެން މި ދިމާވީ ފަޔަށް މި ދިމާވި ކަންތައް. މި އެއްފަހަރު ދެން ރޯދަމަހުގައި ހަނދާންވާ ގޮތުގައި 95 ހިސާބު އެއީ. އިނގޭ؟ 95 ހިސާބު އެއީ. ދެން އެފަހަރު ރޯދަމަހު ކޮންމެވެސް ދެން އެންމެ ފަހު ދުވަހެއް، އެންމެ ފަހު ދުވަސް އެއީ ހަމަ. ރޯދަމަހުގެ އެންމެ ފަހު ދުވަސް. ދެން އެދުވަހުގެ މި އިރުއޮއްސެން ކައިރިވެފަ ހުއްޓާ ދެން މި ދިޔައީ މި ދައްތައާއެކު ފެންބަލާ. ކާފަމެން ގެޔަށް ދިޔައީ. ދައްތަ ދެން ފެންބަލާ ދިޔައިރުގަ ދިޔައީ. އަނެއްހެން މި ކޮންމެހެން އަޅުގަނޑު ވަކި މި ކަމެއް ކުރާކަށް ވެސް ނޫނީ ފެން އެޅުމާ އެކަހަލަ ކަމެއްގެ އެހީތެރިވެދޭކަށް ވެސް ނޫނީ ދައްތަ ދާތީ ހަމަ ދިޔައީ ދެން އެދުވަހު. އެހެން އާންމުގޮތެއްގަ ގޮސް އުޅެނީކީ ވެސް ނޫން ދެން ހަމަ އިނގޭ. އެކަމު ދެން އެދުވަހު ދެން ދިޔައީ. ގޮއްސަ ހަމަ އަނީ މަގު މެދުން ލާފަ ހަމަ ދިޔައީ ވެސް ހަމަ. ދައްތައާ އެއްކޮށް ދިޔައެއްކަމު ދައްތައަށް ވަރަށް މާ ކުރިން މި ކާފަމެން ގެޔަށް ވެސް ހިނގައްޖެ ހަމަ. ހަމަ ދުވެފަ ދިޔައީ. ހަނދާން އެއްވަރެއް ހަމަ ދުވެލާފަ ދިޔައީ ހަމަ. ދެން ދިޔައިމަ ދެން ދައްތަ ދިޔައީ ދެން ފެން އަޅަން. ދެން އަޅުގަނޑު އިނީ ހަމަ މިހެން ހަމަ ގޮނޑިއެއްގަ އިށީނދެލައިގެން އިނީ. ގޭ ހަމަ ބޭރަށް ނިކުންނަ ދޮރު ކައިރީގަ އިން ގޮނޑިއެއްގަ އިނީ ހަމަ. ދެން ތަންކޮޅެއް ގިނައިރު ވެއްޖެ ދައްތަ. އެހެންވީމަ ދެން ހިތަށް އަރާފި ދެން ބަންގި ގޮވަން ކައިރިވީއޭ. ދެން ގެޔަށް ދާންވީއޭ. ދެން އެފަހަރު ދެން ނޭނގެ ކީއްވެގެން ކަމެއް ފާރުގަ އަތްލައިގެން ދާން އެ ހިޔާލަށް އައި ގޮތެއް ހަމަ އެއްގޮތަކަށް ވެސް. އެއީ ހަމަ ހަނދާން ވަނީ ހަމަ ހަޔާތުގަ ހަމަ ފުރަތަމަ ފަހަރަށޭ ހަމަ ފާރެއްގަ އަތްލައިގެން ދިޔައީ. މިހެން ހަމަ މި ކުރިއަށް ހަމަ ދަމުން ގޮސް މި ކާފަމެންގޭ ފާރުގަ މިހެން އަތް ޖައްސަމުން ޖައްސަމުން ގޮސް ވަކި ހިސާބަކަށް ގޮސް މި އަނެއް ފަރާތުން އިން ގެޔަކާ އަރާ ހަމަވީ ތަނާ ހަމަ. މި ފަރާތުން ހަމަ ދެން ކާފަމެން ގެޔާ ޖެހިގެން އިން ގެ. އެ ގެޔާ ހަމަ ވަކި ހިސާބަކުން އައިސް ކުއްލިއަކަށް ހަމަ ނޭނގެ އެ ވީ ގޮތެއް ހަމަ. ކުއްލިއަކަށް ހަމަ މި ފަރާތުން މި ފާރު ކައިރީގަ އިނދެ ހަމަ ކުއްލިއަކަށް ހަމަ މި ވާތް ފަރާތަށް ހަމަ ކުއްލިއަކަށް ވިއްސައިގެން ދާ ކަހަލަ ގޮތަކަށް ދިޔައީ. ހަމަ އެއްކަލަ މީހާ ހަމަ އެއްކޮށް ވިއްސައިގެން މި ކަރަންޓު އެއްޗެހި ޖެހުނީ މިދަނީތަ ހަމަ ވިއްސައިގެން ދޯ؟ އެކަހަލަ ގޮތަކަށް ހަމަ ދިޔައީ. ދެން މި ވިއްސައިގެން ގޮއްސަ ޖެހުނީ ހަމަ އެއްކަލަ މި ހުންނަނީތަ ގޭގަ މި އިންފާރު ދޯ؟ އިންފާރުގަ ހަމަ އެ ފާރުކޮޅުގަ ފައިގެ މިތަން ޖެހުނީ. ޖެހިފަ ހަމަ ބިންދައިގެން ދިޔަ. ހަމަ ވަގުތުން އެނގިއްޖެ ހަމަ އެ ބޮޑު އަނިޔާއެއް ވެއްޖެ ކަން ހަމަ ވަގުތުން އެނގިއްޖެ ހަމަ އޭރު. އެއީ ހަމަ ކުއްލިއަކަށް ވަރަށް ބާރަށް އަޑު ގޮވިފަ ހަމަ. ދެން އެއްވެސް ހަރަކާތެއް ފަޔަކަށް ނުއެއް ގެނެވުނު. ދެން އެހިސާބުން އަސްލުގަ ރޯން ވެސް ފެށުނު. އެކަމަކު އަސްލު ތަދުވެގެންނެއް ނޫން އޭރު ރުއީކީ. ތަދުވެގެން އޭރު ތަދެއް ނުވޭ. އެކަ ހުންނާނީ ބިންދައިގެން ދިޔާމަ އެކަ ފައި އައްސިވެފަތާ ހުންނާނީ. އެހެން ނުވެ މި ތަދެއް ނުވޭ. އެކަމަކު މި ފަޔަށް އެއްވެސް ހަރަކާތެއް ނުގަނެވުނީމަ، ނުތެދުވެވުނީމަ، އެހެންވެ އަސްލު ރޮވުނީ. ދެން އެތަނަށް އެވަގުތު އައީ މި ބައްޕަޔާ އަދި ކޮންމެސް އެހެން ބޭބެއަކާ އެތަނަށް ހަމަ އައި. އެ ވަގުތު ދެން ބައްޕަމެންނަށް އެ ވެއްޓެން ދިޔަ ތަން ފެނުނު ކަމަށް ވެސް ވޭ. ދެން މި ބުނާ ބޭބެ އެއާ ބައްޕަޔާ ދެމީހުން އައިސް ދެން އަޅުގަނޑު ނަގާފި ކަމަށް ނަގައިގެން ދެން ބައްޕަ އުނގުގަ އަޅުގަނޑު ބޭންދި. މިހާރު ވަރަށް ގިނަ ދުވަސްތަކެއް ވެގެން މިދިޔައީ ހަމަ ނުހިނގޭތާ. އެކަމަކު އަލްޙަމްދުލިއްލާހް ހަމަ އަމިއްލައަށް ހުރިހާ ކަންތައް ކޮށްލައިގެން ހަމަ މި ހަމަ މަންމަފައިން ކައިރީގަ ހަމަ އުޅެމުން މިދަނީ. ހަމަ މަންމަމެންގެ ހަމަ ވަރަށް ބޮޑު އެއްބާރުލުންތަކެއް ލިބި، މި ހުރިހާ ކަންތަކާ އެއްކޮށް ހަމަ ވަރަށް އުފާވެރި ދިރިއުޅުމެއް އަސްލު އުޅެމުން ނުހިނގޭ ކިޔާފަ، ނުފެނޭ ކިޔާފަ، އެއްވެސް އަސްލުގަ ހަގީގަތުގަ ދެރައެއް ނުވޭ. އެކަމު އުނދަގޫތަކެއް ހުންނާނެތާ ކޮންމެ ގޮތެއް ވެސް. އެ ހިނގޭ އިރު ކުރެވޭ ކިތަންމެ ކަންތަކެއް އެ ކުރުމުގަ އަދި ކުރެވުނެއްކަމަކު ހުންނާނެ އުނދަގޫތަކެއް. އެކަމު އެ ހުރިހާ އުނދަގޫތަކާ އެކުވެސް ހަމަ ވަރަށް ރަނގަޅަށް ހަމަ މަސައްކަތް ކުރަމުން މިދަނީ ހަމަ. ދެން އަސްލުގަ ދެން ހިނގޭތޯ ވަރަށް ބޮޑަށް މަސައްކަތް ކޮށްދިން ހަމަ މި މަންމެންގެ އާއިލާގެ އިތުރުން ހަމަ ވަރަށް ބޮޑަށް މަސައްކަތް ކޮށްދިން މި ޖަމިއްޔާގެ ކުދިން، ހާއްސަކޮށް ހަމަ މުސްލިމް، މުސްލިމްގެ ނަން އަޅުގަނޑު ވަރަށް ފާހަގަކޮށްލާނަން. ހަމަ ވަރަށް ވަރަށް ބައިވަރު ބައިވަރު ކަންތައްތަކެއް ހަމަ. އަސްލު ބުނާކަމަށް ވެއްޖިއްޔާ ދެން އާއިލާ މީހަކަށް ވެސް ހަމަ ގާތްގަނޑަކަށް އެހާ ވަރަށޭ ކޮށްދެވޭނީ ބުނާ ވަރަށް. ހަމަ ރައްޓެއްސަކު އަސްލު ބުނާކަމަށް ވެއްޖިއްޔާ އާއިލީ ގޮތުން އެއްވެސް ގުޅުމެއް އޮތް މީހެއް ނޫން މުސްލިމަކީ. އެ މި އަތޮޅެއްވެސް ނޫން، ހަމަ ދުރު ހިސާބެއް. އަނެއްކާ ހަމަ އަޅުގަނޑު ފަދަ ހަމަ ނުފެންނަ ކުއްޖެއް. އެކަމަކު މާޝާﷲ ވަރަށް ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް ހަމަ ކޮށްދިން ހަމަ. އެއީ ދެން މިހާރު ހަމަ ވަރަށް އުފާވެރިކޮށް މިއުޅެނީ. ދެން ހަމަ މި އިވެންޓަށް ވެސް މިހާރު އައިސް މިއުޅެނީ ހަމަ ޖަމިއްޔާގެ މި ކުރިޔަށްދާ އިވެންޓެއްގެ ބައިވެރިވުމަށްޓަކާ ހަމަ މާލެ އައިސް މިހާރު ވެސް މިއުޅެނީ ހަމަ. ވަރަށް އުފާވެރިކޮށް އަސްލު މިދަނީ ހަމަ. ދެން އަޅުގަނޑު މުޖްތަމަޢަށް ދޭން ބޭނުންވާ މެސެޖަކީ ހަމަ މި ތި ހުރިހާ ބޭފުޅުން ވެސް ހަމަ ފުރިހަމަ އެއްބާރުލުމާ މި އަޅާލުން ހަމަ އަޅުގަނޑުމެންނަށް ހަމަ ދެއްވައިފިއްޔާ އަޅުގަނޑުމެންގެ ދިރިއުޅުން އަދިވެސް މިހާ މިއަށްވުރެން ވެސް އުފާވެރިވާނެ، އުޖާލާވާނެ ހަމަ. މިހާރުވެސް ހަމަ ތި ދެއްވާ ގޮތަށް އަދި ތިޔަށްވުރެން ވެސް ބޮޑަށް ހަމަ އަޅުގަނޑުމެންނަށް އެއްބާރުލުމާ އެހީތެރިކަމާ ހަމަ ދެއްވަމުން ގެންދަވާށޭ. ހަމަ ދެއްވާ އެއްބާރުލުމަށް ވެސް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާއޭ ހަމަ ބުނެލަން ބޭނުން. ދެން ހަމަ މި ފުރުސަތުގަ އަޅުގަނޑު ބޭނުން ހަމަ އަޅުގަނޑު މަންމަޔަށާ އަޅުގަނޑު ބައްޕަޔަށާ އާއިލާގެ ހުރިހާ އެންމެންނަށް ހަމަ ވަރަށް ބޮޑަށް ހަމަ ޝުކުރު ދަންނަވަން. ހަމަ އާއިލާގެ އެއްބާރުލުން ނެތިއެއް އަޅުގަނޑަށް މި ހިސާބަށް ނާދެވޭނެކަން އަޅުގަނޑަށް އެނގޭ. އެހެންވީމަ، އަދި އަނެއްކާ މި އިވެންޓުގަ އަޅުގަނޑާ އެކު މަންމަ އައިސް މިވަނީ ހަމަ އެއްވެސް އިތުރު އެހީތެރިޔަކު ނެތި މަންމަ ހަމަ ލޯންޗުގަ އަޅުގަނޑު ގޮވައިގެން އައީ. ހަމަ ވަރަށް ހިތްވަރު ގަދަ ހަމަ. މަންމަޔަށް ވަރަށް ޝުކުރު ހަމަ.